Real life, everything's gone. 仿佛饥饿游戏的场景出现在美国华盛顿州西雅图，超市才刚开门没多久，货架就已经一扫而空。At 12:30 in the morning, we had lines backed up, probably about triple what we were planning on doing in business. 民众抱怨找停车位就要45分钟，找购物车居然也要花20分钟，再花2小时排队结账，简直就像打了一场仗。因为华盛顿州已经宣布进入紧急状态。这星期第2波暴风雪在当地时间星期5到星期6来袭，高达20公分的积雪将笼罩西雅图。That's a lot for here, I would say. 的确，这样的降雪量在美国东岸或许稀松平常，但华盛顿州平均一整年的降雪量还不到18公分，等于2天内就要下完一整年的雪。某些人囤货的同时，另一些人则是急着出城避风头。Now we're getting a flood of people coming in here for those flights specifically, and that's piling up the line. 驾驶人缺乏在风雪中开车的经验，导致交通事故频传。星期5中午刚过，校车就已经把学生送回家。华盛顿州西区最大的几个学区，部分学校都提早下课，因为入夜后气温就会降到冰点以下，预计要到星期天才会回升到0度以上。大爱新闻江永婷编译。